morning to everyone. Myself Shri Rahamdullah, lecturer, Department of Mathematics. Today we discuss about the paper numerical and statistical methods. This paper is the BCA वाले first semester लो मानते ही paper में the max paper होते हैं. Title अच्छा बात की numerical and statistical methods आता. So numerical and statistical methods. सो न्यूमेरिकल एंड स्टैटिस्टिकल मेथड्स पेपर पेपर मन की टोटल फाइव यूनिट्स उठा सो टोटल फाइव यूनिट्स फर्स्ट यूनिट सॉल्यूशन ऑफ अलजेब्रिक एंड ट्रांसेंडेंटल इक्वेशंस सॉल्यूशन ऑफ अलजेब्रिक एंड ट्रांसेंडेंटल इक्वेशंस सेकंड वन सॉल्यूशन ऑफ सिस्टम ऑफ लीनियर इक्वेशंस second equation second unit system of linear solution of system of linear equations third unit vache varaki interpolation fourth one vache varaki basics of statistics fifth one vache varaki probability so total ee 5 units undayi numerical and statistical methods paper lo vache varaki सो फर्स्ट यूनिट मन प्रेजेंट फर्स्ट यूनिट डिस्कस सो दैट इज सॉल्यूशन ऑफ सिस्टम ऑफ लीनियर इक्वेशंस सो सिस्टम ऑफ लीनियर इक्वेशंस मन नॉर्मल सॉरी सॉल्यूशन ऑफ अलजेब्रिक एंड ट्रांसेंडेंटल इक्वेशंस अंटे अलजेब्रिक एंड ट्रांसेंडेंटल इक्वेशंस वाट सॉल्यूशंस फाइंड आउट चेयडम डिस्कस यूनिट मतलब सो फर्स्ट ऑफ ऑल व्हाट इज अलजेब्रिक इक्वेशन so what is algebraic equation so algebraic equation ante entante equation lo ganaka etuvanti special functions lekunda normal polynomials laga unde vaatini algebraic equations antaru for example ki x cube plus 3x plus 2 equals to 0 le anukunnatlayite x cube minus x minus 1 equals to 0 x cube minus 2x minus 5 equals to 0 equations anamata vitlo etvanti polynomials special functions gani le etvanti special functions lekunda plain polynomials laga unde kaati vitine antadu algebraic equations antadu next mari transcendental equations ante enti transcendental equations ante enti annapaithe equations lo ganaka special functions gani ante e power x exponentials gani a power x forms ante 2 power x 3 power x lanti gani log x gani logarithmics ledanukunnatlayite trigonometric ratios so trigonometric ratios ante sin x cos x cosecant tan ilanti trigonometric ratios gani avi emaina equations ilanti special functions garaka equations lo involve ayyunte appudu aa equation em antadu transcendental equation for example ganatlayite x e power x equals to 1 so the implied exponential e power x involved in that this is a transcendental equation next alage x square minus 5 cos 3x equals to some 2 the implied trigonometric ratio cos x involved in the so alage itla equation lo ganaka special functions em involved in the vaatini transcendental equations antamu oka vela equation lo etuvanti special functions lekunda plain polynomials laga unta vaatini algebraic equations antamu सो ఈ యూనిట్ లో మనం ఈ ఆల్జీబ్రాయిక్ అండ్ ట్రాన్సెండెంటల్ ఈక్వేషన్స్ వీటిని సాల్వ్ చేసే మెథడ్స్ మొత్తం డిస్కస్ చేస్తాం సో మొత్తం మనకి ఎన్ని మెథడ్స్ ఉన్నాయి వీటిని సాల్వ్ చేయడానికి అన్నట్లయితే న్యూమరికల్ వచ్చేవరకు ఇక్కడ మనకి 4 మెథడ్స్ ఉన్నాయి మొత్తం మనకి 4 మెథడ్స్ ఉన్నాయి సో ఫస్ట్ వన్ ఏంటి అన్నట్లయితే బైసెక్షన్ మెథడ్ అంట ఫస్ట్ వన్ ఏమన్నా బైసెక్షన్ మెథడ్ అంట సెకండ్ వన్ ఏంటి అన్నట్లయితే రెగ్యులర్ ఫాల్సీ ఆర్ ఫాల్స్ పొజిషన్ మెథడ్ అంటారా రెగ్యులర్ ఫాల్సీ మెథడ్ థర్డ్ వన్ వచ్చేసరికి ఐటరేషన్ మెథడ్ అంటాం ఫోర్త్ వన్ వచ్చేసరికి న్యూటన్ రాఫ్సన్ మెథడ్ సో ఈ 4 మెథడ్స్ మనం ఈ ఫస్ట్ యూనిట్ లో డిస్కస్ చేస్తాం అన్నమాట सो फोर मेथड्स फिक्स्ड नंबर ऑफ स्टेप्स रिपीटेड नंबर ऑफ टाइम्स मैं अप्लाई सो अला रिपीटेड नंबर ऑफ टाइम्स सेम स्टेप्स
ఎక్స్ప్రెషనల్ గా అప్లై చేస్తే అట్లాంటి మెథడ్స్ ని ఏమంటారంటే ఐటరేటివ్ మెథడ్స్ అంటారు సో ఈ ఫోర్ మెథడ్స్ కూడా ఐటరేటివ్ మెథడ్స్ సో దీంట్లో నుంచి మనం ఫస్ట్ బైసెక్షన్ మెథడ్ అనేది డిస్కస్ చేద్దాం సో ఫస్ట్ వన్ బైసెక్షన్ మెథడ్ వాట్ ఇస్ బైసెక్షన్ మెథడ్ సో బైసెక్షన్ మెథడ్ ఏంటి అన్నట్లయితే బైసెక్షన్ మెథడ్ లో గాని ఆ నాలుగు మెథడ్స్ లో కూడా మనం ఈ ఆల్జీబ్రాయిక్ ట్రాన్సెండెంటల్ ఈక్వేషన్స్ ని సాల్వ్ చేయడం చూస్తాం సో దాంట్లో ఫస్ట్ వన్ వచ్చేవాడికి ఫర్ ఎగ్జాంపుల్ కి దీంట్లో ప్రాబ్లమ్స్ ఎలా ఉంటాయంటే ఫైండ్ ఎ రియల్ రూట్ ఆఫ్ ఎన్ ఈక్వేషన్ బై యూజింగ్ బైసెక్షన్ మెథడ్ సో ఒక ఈక్వేషన్ ఇస్తారు మనం ఆ ఈక్వేషన్ కి రూట్ ఫైండ్ అవుట్ చేయాలి మనం సో ఆ ఈక్వేషన్ కి రూట్ ఫైండ్ అవుట్ చేయడానికి ఇక్కడ ప్రాసెస్ ఏంటి అన్నట్లయితే ఫస్ట్ ఆఫ్ ఆల్ మీకు ఏ ఈక్వేషన్ కి అయితే రూట్ ఫైండ్ అవుట్ చేయమన్నాడు ఆ ఈక్వేషన్ ని లెట్ ఎఫ్ ఆఫ్ ఎక్స్ అని చెప్పి తీసుకోవాలి ఫర్ ఎగ్జాంపుల్ ఒక ప్రాబ్లం తీసుకుందాం సో ఫైండ్ ఎ రియల్ రూట్ ఆఫ్ ఎన్ ఈక్వేషన్ x cube minus x minus 1 equals to 0 by using bisection. Okay, so the equation the root find out chamanaka t equation is the equation let f of x and then this for start. So solution let f of x equals to I equation maktani f of x this one x cube minus x minus 1 equals to 0. సో f of x తీసుకున్న తర్వాత నెక్స్ట్ ఏం చేస్తామంటే టు వాల్యూస్ మనం ఫైండ్ అవుట్ చేస్తాం అన్నమాట f of alpha and f of beta ఆపోజిట్ సైన్ ఉంటది సో ఫస్ట్ f of 0 నుంచి స్టార్ట్ చేస్తాం ఫస్ట్ f of 0 f of 0 ఎంత వస్తుంది 0 క్యూబ్ - 0 - 1 దట్ ఇస్ - 1 దట్ ఇస్ నెగటివ్ నెక్స్ట్ అలాగే f of 1 ఇప్పుడు f of 0 మనం నెగటివ్ వచ్చింది కానీ నెక్స్ట్ పాజిటివ్ వచ్చేంత వరకు చూస్తాం అంటే f of 1 ఎంత 1 క్యూబ్ - 1 - 1 దిస్ ఇస్ ఆల్సో నెగటివ్ So we proceed for the f of 2 to finding. So next f of 2 find out chesam konni 2 cube minus 2 minus 1. This is 5 greater than 0. Ikkada f of 1 manaki negative vachindi. F of 2 vache padiki positive vachindi. So ikkada manam stop off chesi em cheptam root lies between 1 and 2 ani cheppes antam. Adanna. So therefore the root lies between 1 and 2. सो ఇట్లా కంటిన్యూ చేయాలి మనం f of 0 నుంచి స్టార్ట్ చేస్తామన్న ఆపోజిట్ సైన్ దొరికేంత వరకు చేస్తూ ఉండాలి ఫస్ట్ ది నెగటివ్ వచ్చింది అనుకోండి నెక్స్ట్ మళ్ళీ పాజిటివ్ దొరికే వరకు చేయాలి ఇక్కడ నాకు f of 1 కూడా నెగటివ్ వచ్చింది కానీ మళ్ళీ f of 2 చేయాలి f of 2 కూడా నెగటివ్ వచ్చింది అనుకోండి ఫర్ ఎగ్జాంపుల్ f of 3 చేయాలి మళ్ళీ సో పాజిటివ్ దొరికేంత వరకు చేయాలి సో ఇక్కడ దాకా అయిపోయిన తర్వాత రూట్ లైస్ బిట్వీన్ ఫైండ్ అవుట్ చేసిన తర్వాత మనం ఏం చేస్తాం అంటే అప్రాక్సిమేషన్స్ స్టార్ట్ చేయాలి సో ఫస్ట్ అప్రాక్సిమేషన్ सो ఇక్కడ అప్రాక్సిమేషన్ లో మనకు వచ్చే వాడికి టోటల్ గా మొత్తం 4 మెథడ్ 4 స్టెప్స్ ఉన్నాయి ఫస్ట్ స్టెప్ ఏంటి అన్నట్లయితే an and bn వాల్యూస్ ఫైండ్ అవుట్ చేయాలి సెకండ్ స్టెప్ ఏంటి అన్నట్లయితే x and వాల్యూ ఫైండ్ అవుట్ చేయాలి బై యూజింగ్ ద ప్రాపర్ ఫార్ములా ఇక్కడ బైసెక్షన్ ఫార్ములా లో వచ్చేబడి ఫార్ములా ఏంటంటే an bn 2 అన్నమాట నెక్స్ట్ థర్డ్ స్టెప్ ఏంటి అన్నట్లయితే f of x and ఫైండ్ అవుట్ చేయాలి నెక్స్ట్ ఫోర్త్ వెత్ ఫోర్త్ స్టెప్ మళ్ళీ రూట్ లైస్ బిట్వీన్ అస్ సో ఈ ఫోర్ స్టెప్స్ మనం ప్రతి అప్రాక్సిమేషన్ లో స్టార్ట్ చేయాలి ఫైండ్ అవుట్ చేయాలి అన్నమాట సో ఇక్కడ ఫస్ట్ అప్రాక్సిమేషన్ కంటే ఎంత అవుతుంది 1 అవుతుంది సో లెట్ ఫస్ట్ స్టెప్ ఏ అండ్ బి ఫస్ట్ అప్రాక్సిమేషన్ కంటే a1 b1 సో లెట్ a1 ఈక్వల్స్ టు ఈ a1 b1 వాల్యూస్ ఎలా రాయాలంటే ఈ రూట్ లైస్ బిట్వీన్ ఉన్న ఈ టు నంబర్స్ నుంచి ఒక దాన్ని a1 ఇంకొక దాన్ని b1 అని చెప్పి తీసుకో స్టార్ట్ సో a1 ఈక్వల్స్ టు 1 Next b1 equals to 2. Okay. Next second step it x1. So now x1 equals to formula na a1 plus b1 by 2. a1 na enta 1 plus b1 na 2 by 2. That is 1.5. This is the second step x and find out. So second step I did. Next mali third step find out. That is f of x1. So f of x1 equals to x1 ఎంత వచ్చిందన్నా 1.5 సో f of 1.5 ఆల్్రెడీ మన దగ్గర f of x ఉంది దీంట్లో 1.5 పెట్టండి x ప్లేస్ లో అండ్ ఎంత వస్తుంది 1.5 హోల్ క్యూబ్ మైనస్ 1.5 మైనస్ 1 ఈ వాల్యూ కొంచెం పాజిటివ్ వచ్చింది అనుకుందాం సో ఈ వాల్యూ పాజిటివ్ వచ్చింది అనుకోండి సో నెక్స్ట్ స్టెప్ ఏంటి f of x1 అనేది రూట్ లైస్ బిట్వీన్ రాయాలి సో ఈ రూట్ లైస్ బిట్వీన్ రాయడం ఇంపార్టెంట్ అన్నమాట ఇది కొంచెం జాగ్రత్తగా
So ఈ రూట్ లైస్ బిట్వీన్ రాసే చోట ఎలా చేస్తా అంటే f(x) వాల్యూ మీద డిపెండ్ అయ్యి రూట్ లైస్ బిట్వీన్ రాయాలి f(x) కనుక నెగటివ్ వస్తే ఈ రెండింటిలో దేని ఫంక్షన్ వాల్యూ నెగటివ్ దాన్ని చేంజ్ చేసి x1 రాస్తాం f(x) కనుక పాజిటివ్ వస్తే ఈ రెండింటిలో దేని ఫంక్షన్ వాల్యూ పాజిటివ్ దాన్ని మార్చి చేసి x1 రాయాలి సో చూడండి f(1.5) అంటే పాజిటివ్ సో f(1) f(2) రెండింటిలో ఏది పాజిటివ్ f(2) పాజిటివ్ सो टू तीस ऐसे टू प्लस लेंथ रहा है एक्स वन रहा है अंते वन अलग ही होगा नहीं एंड टू तीस ऐसे ना उसका 1.5 रहा है सो दिस इज़ द रूट लाइज़ बिटवीन 1 and 1.5 सो ये फोर स्टेप्स ही लाभ ले जैसे लोग फर्स्ट एप्रोक्सीमेशन है नेक्स्ट स्टेज ना उसका मारी सेकंड एप्रोक्सीमेशन जैसा सो सेकंड एप्रोक्सीमेशन को चाहूँ मारी वे फोर स्टेप्स ऑटोमेटिक मारी सेम अप्लाई जाए నెక్స్ట్ థర్డ్ అప్రాక్సిమేషన్ మళ్ళీ ఇవే ఫోర్ స్టెప్స్ అప్లై చేస్తుంటారు సో ప్రతి అప్రాక్సిమేషన్ ఈ ఫోర్ స్టెప్స్ ఏ రిపీటెడ్ గా అప్లై చేస్తుంటాం అన్నమాట ఎప్పుడు దాకా అంటే అంటిల్ యు గెట్ ద రియల్ రూట్ అన్నమాట రియల్ రూట్ ఆఫ్ ది గివెన్ ఈక్వేషన్ సో ఎప్పుడు వస్తుంది అన్నట్లయితే ప్రతి అప్రాక్సిమేషన్ అవ్వగానే ఈ రియల్ రూట్ లైస్ బిట్వీన్ రాసాం కదా ఈ లైస్ బిట్వీన్ రాసిన టూ నంబర్స్ అప్రాక్సిమేట్లీ ఈక్వల్ అయ్యేంత వరకు చేయాలి సో ఎప్పుడైతే ఈ రెండు వాల్యూస్ అప్రాక్సిమేట్లీ ఈక్వల్ అయితే అప్పుడు మనం ప్రాసెస్ అనేది ఆపేస్తాం सो सेकंड एप्रोक्सीमेशन తీసుకున్న అంటే ఫర్ ఎగ్జాంపుల్ ఏమైంది ఫస్ట్ స్టెప్ a2 b2 సో లెట్ a2 ఈక్వల్స్ టు 1 నెక్స్ట్ b2 ఈక్వల్స్ టు 1.5 నెక్స్ట్ x2 ఫైండ్ అవుట్ చేస్తాం x2 అంటే కదా a2 b2 2 దట్ ఇస్ 1 1.5 2 దట్ ఇస్ 1.25 నెక్స్ట్ థర్డ్ స్టెప్ ఏమైంది f(x2) అంటే f(1.25) అన్నమాట ఈ వాల్యూ నెగటివ్ వస్తుంది సో ఈ వాల్యూ నెగటివ్ వచ్చింది కాబట్టి దేర్ఫోర్ ద రూట్ లైస్ బిట్వీన్ ఏమంటుంది రూట్ లైస్ బిట్వీన్ ఇక్కడ నెగటివ్ వచ్చింది కాబట్టి ఫంక్షన్ వాల్యూ మనకి ఏమవుతుంది రెండింటిలో దేని ఫంక్షన్ వాల్యూ నెగటివ్ దాని మార్చాలి సో ఇక్కడ 1 యొక్క ఫంక్షన్ వాల్యూ నెగటివ్ 1.5 యొక్క ఫంక్షన్ వాల్యూ పాజిటివ్ సో 1 తీసేసి మనం 1.25 రాస్తాం అన్నమాట సో 1.25 అండ్ ఈ 1.5 ని యాడ్ చేస్తాం సో 1.25 అండ్ 1.5 ఈ రెండు అప్రాక్సిమేట్లీ ఈక్వల్ వచ్చేనే రాలేదు సో మళ్ళీ నెక్స్ట్ మళ్ళీ థర్డ్ అప్రాక్సిమేషన్ చేస్తాం సో మళ్ళీ ఇవే ఫోర్ స్టెప్స్ a3 b3 x3 f(x)3 రూట్ లైస్ బి ఇలా కంటిన్యూ చేస్తూ ఉంటాం అన్నమాట సో ఇలా కంటిన్యూ చేస్తే ఒక సర్టెన్ స్టేజ్ దగ్గర మీకు రూట్ అనేది వస్తుంది సో దిస్ ఇస్ ద బైసెక్షన్ మెథడ్ నెక్స్ట్ మెథడ్ ఏంటి అన్నట్లయితే నెక్స్ట్ మెథడ్ రెగ్యులర్ పాలసీ మెథడ్ అన్నమాట రెగ్యులర్ పాలసీ మెథడ్ కోరా దీనినే ఫాల్స్ పొజిషన్ మెథడ్ అని కూడా అంటారన్నమాట సో ఇక్కడ కూడా ప్రాబ్లం ఎలా ఉంటుంది ఫైండ్ ది రియల్ రూట్ ఆఫ్ ఎన్ ఈక్వేషన్ బై యూజింగ్ బైసెక్షన్ పోతుంది ఇక్కడ ఏమొస్తుంది రెగ్యులర్ పాలసీ వస్తుంది బైసెక్షన్ ప్లేస్ లో రెగ్యులర్ పాలసీ అనుస్తుంది సో x³ - x-1 0 సో మిగతా మొత్తం సేమ్ ప్రాబ్లం అలాగే ఉంటుంది ప్రాసెస్ కూడా వచ్చే పాయింట్ సేమ్ ఇదే ఫస్ట్ ఇచ్చిన ఈక్వేషన్ దేని ఫై రూట్ ఫైండ్ చేయమన్నాడు దాని f(x) తీసుకోవడం అండ్ ఆపోజిట్ సైన్స్ ఎక్కడ వస్తాయి చూసి రూట్ లైస్ బిట్వీన్ రాసుకోవడం ఇక్కడ దాకా సేమ్ ప్రాసెస్ ఆఫ్టర్ దట్ అక్కడ కూడా అప్రాక్సిమేషన్ స్టార్ట్ అవుతాయి అప్రాక్సిమేషన్స్ కి మళ్ళీ ఇవే ఫోర్ స్టెప్స్ అన్నమాట అక్కడ అయితే ఈ xn వాల్యూ ఫైండ్ అవుట్ చేయడానికి ఫార్ములా వాడుతుంది రెగ్యులర్ పాలసీ xn కి ఇక్కడ ఫార్ములా ఏంటి అన్నట్లయితే an(f(bn) bn into f(an) by f(bn) minus f(an) so ikkada ee formula maatunnamata idi regular policy ki form method sorry formula so ee four steps e malli ikkada apply chestam so first root lies between vachinaanga first a1 b1 idi as is untundi second step vache baaki x1 place lo ee formula maatundi and avasana formula a1 into f(b1) minus b1 into f(a1) by f(b1) minus f(a1) ఈ ఫార్ములా తో యూస్ చేస్తా ఫైండ్ అవుట్ చేస్తా మాక్సిమం నెక్స్ట్ f(x1) రూట్ లైస్ బిట్వీన్ ఇదంతా సేమ్ వాలి సో రూట్ లైస్ ది రెగ్యులర్ పాలసీ కి బైసెక్షన్ దగ్గరికి ఈ ఒక స్టెప్ తో మారుతుంది xn మిగతా మొత్తం సేమ్ అన్నమాట సార్ డిఫరెన్స్ గా చూసుకున్నట్లయితే బైసెక్షన్ మెథడ్ లో అప్రాక్సిమేషన్ కి ఎన్ని స్టెప్స్ 4 స్టెప్స్ సో అవి ఏంటి అన్నట్లయితే ఫస్ట్ వన్ an bn
సెకండ్ వన్ xn an bn 2 ఫార్ములా థర్డ్ స్టెప్ వచ్చేబట్టి f(xn) ఫోర్త్ స్టెప్ వచ్చేబట్టి రూట్ లైస్ డిపి సో బైసెక్షన్ లో ఈ ఫోర్ స్టెప్స్ అప్లై చేస్తాం అదే రెగ్యులర్ పాలసీలో ఏమవుతుంది అనేది చూసినట్లయితే రెగ్యులర్ పాలసీలో కూడా ఫస్ట్ స్టెప్ an bn సేమ్ అదే స్టెప్ సెకండ్ స్టెప్ కూడా ఇక్కడ xn ఫైండ్ అవుట్ చేయడమే బట్ ఇక్కడ ఫార్ములా వేరు ఇక్కడ ఫార్ములా మారుతుంది అన్నమాట ఇక్కడ ఫార్ములా ఏంటంటే an f of bn minus bn f of an by f of bn minus f of a ఈ ఫార్ములా యూస్ చేస్తాం ఇక్కడ ఈ ఫార్ములా యూస్ చేస్తాం ఇది ఒకటే మెయిన్ డిఫరెన్స్ మళ్ళీ థర్డ్ స్టెప్ ఇక్కడ కూడా f of xn ఫైండ్ అవుట్ చేస్తాం ఇక్కడ కూడా రూట్ లైస్ బిట్వీన్ ఫైండ్ అవుట్ చేస్తాము ఓకేనా సో ఈ బైసెక్షన్ మెథడ్ ఇది రెగ్యులర్ ఫాల్సిక్ మెథడ్ బోత్ ఆర్ సేమ్ బట్ ద డిఫరెన్స్ ఇస్ xn ఫార్ములా Okay, thank you.